오구야, 엄마 밭에 물 주는데 그러고 계속 쳐다보는 거야? 거기 딱 앉아서 엄마만 보고 있었어? 너네 상추 잘 자라야지 상추 많이 먹지. 다른 집보다 우리 집 상추가 너무 늦게 자라더니 지금. 이제 막 자라려고 해. 물 많이 줘야 돼. 낮엔 더워서 못 노니까 지금 놀아. 지금 좀 놀고 다시 들어가서 자자. 오구랑 오순이 이제 안 놀아. 그치? 오구야, 눈 빠지겠다, 너. 엄마 너무 뜨거운데? 우리 오구가 너무 진하게 쳐다봐서. 오구, 나올래? 오구, 일로 오순이도 봤어. 오구, 혼자 나오면 안 되겠네. 오순이가 봤네. 나오고 싶어? 짱아도 나오고 싶어? 상추를 옆에 좀 뜯어줘야 잘 자라겠다, 이제. 음, 앗, 차가워. 앗, 차가워. 물 맞았다. 아, 물벼락 맞았다, 엄마. 우리 오구 어떻게 하면 좋아? 응? 눈을 한 번을 안 떼고 쳐다보네, 엄마를. 응? 딴 애들은 노느라 바쁜데. 오구는 엄마만 보고 있어. 짱아도 엄마 보는 거야. 짱아도 나오고 싶어서 보는 거야. 같이 똥 싸고 와. 이제 들어갈 거야. 엄마 물 다 줬어. 물 다 줬어. 잠깐 문만 열어본 거야. 안 돼. 들어가. 블루. 돌멩이 먹지 봐. 오구가 갖고 간다, 야. 돌을 뭘 가져가니? 돌 뺏어갔다. 오순이 나오고 싶어. 오순아. 5 5 5 6 6 감사합니다.